చిక్కుడుకాయ ఎగ్ ఫ్రై అండి ఈరోజు రెసిపీ. గోరు చిక్కుడుకాయలను కడిగి ఇలా వాష్ చేసుకొని వాటర్ పోసుకొని అది కొంచెం సాల్ట్ కూడా వేసుకోవాలండి. ఇలా సాల్ట్ వేసుకున్న తర్వాత మూత పెట్టుకొని గ్యాస్ వెలిగించుకోవాలండి. టెన్ 15 మినిట్స్ ఇలాగే ఉడికించుకోవాలండి. ఈ లోపల తాలింపు దినుసులు, ఎగ్స్, కొత్తిమీర, కరివేపాకు, చిన్నులపాయలు, పచ్చిమిర్చి రెడీ చేసుకొని పెట్టుకోవాలి. ఒకసారి మూత తీసుకొని ఇలా చూసుకొని తిప్పుకొని ఇలాగ సింపుల్లోనే ఉడికించుకోవాలి. తర్వాత లిడ్ క్లోజ్ చేసుకోవాలి. సారీ అండి, చిక్కుడుకాయలు ఉడికిపోయినాయి అండి బాగా. వీటిని స్ట్రైన్ చేసుకోవాలి. స్ట్రైన్ చేసుకొని పక్కన పెట్టుకోవాలి, చల్లార్చుకోవాలి. ఇలా ఒలుచుకోవాలండి. స్టవ్ వెలిగించి బాండి పెట్టుకోవాలండి. 3 స్పూన్స్ ఆయిల్ వేసుకోవాలండి. ఆయిల్ వేడెక్కిన తర్వాత పోపు దినుసులు వేసుకోవాలండి. బాగా ఫ్రై చేసుకోవాలండి పోపు దినుసులు. దీనిలో కరివేపాకు కూడా వేసుకోవాలి. కొంచెం కరివేపాకు కూడా వాష్ చేసుకొని కరివేపాకు వేసుకోవాలి. అలాగే కట్ చేసుకున్న పచ్చిమిర్చి కూడా వేసుకోవాలండి. 2-3 వేసుకోవాలండి. అలాగే వెల్లుల్లిపాయలు కూడా దంచి పెట్టుకున్న చిన్నులపాయలు కూడా వేసుకోవాలండి. కొంచెం టర్మిక్ పౌడర్ కూడా వేసుకోవాలండి, అంటే పసుపు వేసుకోవాలండి. ఒకసారి ఇలా ఫ్రై చేసుకోవాలండి, వేయించుకోవాలి. బాగా వేగుతున్నాయండి. ఇలా మనం చిక్కుడుకాయలు ఎరగదీసి పెట్టుకున్నాం కదండి, కట్ చేసి పెట్టుకున్నాం కదండి, వాటిని కూడా ఇప్పుడు దీంట్లో వేయాలండి. ఇలాగ మనం ఒకసారి తిప్పుకోవాలండి. ఇలా ఫ్రై అవుతుందండి. లిడ్ క్లోజ్ చేసి లిడ్ ఓపెన్ చేసి కొంచెం సాల్ట్ కూడా వేసుకోవాలండి. మనం ఉడకబెట్టేటప్పుడు కొంచెమే సాల్ట్ వేసాం కాబట్టి ఇప్పుడు మనకి రుచికి తగ్గ సాల్ట్ వేసుకోవాలండి. ఇట్లా మనం ఎగ్స్ వేసుకోవాలండి. త్రీ ఎగ్స్ సరిపోతాయి. తిప్పకూడదండి, అట్లాగే దగ్గరికి అంటూ ఉండాలి. ఒక 5 మినిట్స్ తర్వాత తిప్పాలండి. అలా ఉడుకుతూ ఉంటుందండి. ఒకసారి అలా కలుపుకోవాలండి. పప్పులు కూడా వేసుకోవాలండి. ఒక 3 స్పూన్స్ వేసుకోవాలి. ఒకసారి ఇలా మిక్స్ చేసుకోవాలండి. ఇలాగ ఒకసారి మిక్స్ చేసుకోవాలండి. కారం వేసిన తర్వాత కొంచెం కొత్తిమీర కూడా వేసుకోవాలండి. ఇలా ఒకసారి చూసుకోవాలి, మన టేస్ట్కి ఉప్పు కారం సరిపోయిందని చూసుకోవాలండి. ఏమైనా తక్కువైతే వేసుకోవాలి. అయిపోయిందండి, ఇంకా స్టవ్ ఆఫ్ చేసుకోవాలి. డిష్ అవుట్ చేసేసుకోవాలి. ఇలా డిష్ అవుట్ చేసుకోవాలండి. గోరు చిక్కుడుకాయ కోడిగుడ్డు ఫ్రై చాలా టేస్టీగా ఉంటుంది. ఒకసారి ట్రై చేయండి.